저희만 했을 때였음죠 진짜...같은 느낌 음... 이 아름다운 사랑은 이 아름다운 사랑은 난 어떻게 해야 하죠 입막 엄청 달콤한 노래 보네 이게 내 배경만이었어요 넌 내 앞에서 월의 눈빛이 그 모든 말들이 좋아 이거 100%예요 아 이거는 진짜 이거는 아니 이거는 종훈이 스타일을 몰라도 이 노래는 이거 여자 100% 알고 나와요 아 종훈이 사랑해요 지금 여기서 입 맞추고 싶어요 난 달려오는 순간이 내 손이 당했을 때 좀 이렇게 네 맘 속에 날 져 정협 차려 입 맞추고 싶어요 응 내 옆에서 너의 정신 그 모든 말들이 좋아 네 맘 속에 맞아 너의 마음을 봐줬을 때였었죠 이 아름다운 세상에 난 어떻게 해야 하죠 이렇게 내 품 속에 안겨와 나의 바람은 저런 바람이 같죠 내 옆에서 너의 눈빛이 그 모든 말들이 좋아 내 옆에서 너의 눈빛이 나의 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 눈빛이 우리 다 알잖아요 브라보 브라보 대박 아 진짜 말도 안 돼 솔직히 신발 신기도 전에 주저앉았잖아요 나 싫어